南无阿弥陀佛，尊敬的各位大德，让我们合掌一起恭念善导大师法语：若我成佛，十方众生称我名号，下至十声，若不生者，不取正觉，彼佛今现，在世成佛，当知本事。众愿不虚，众生称念，必得往生。南无阿弥陀佛，南无阿弥陀佛，南无南无
Namo
น
Namo
Namo
Nam mô
นะโมมิโทโภนะโมมิโทโภนะโมนะ
น
南无阿弥陀佛，尊敬的各位大德，让我们一起回向，愿以此功德，平等施一切，同发菩提心，往生安乐国。南无阿弥陀佛。感恩各位大德的参与，今天晚上共修到此圆满。